రైతులకు 24 గంటలు ఇయ్యొద్దట. అది వేస్ట్ అట. వేస్టా కరెంటు? ఎన్ని గంటలు ఉండాలి? 24 గంటలు ఉండన్నా? ఒక్కసారి చేతులు ఆవిడ దయచేసి 24 గంటలు. బాబు కెమెరాలు కడ తీయరా, ప్రజలను తీయండి. ఏమనుకుంటారో తెలియని ఉండాలి కదా. వేస్ట్ తీసేస్తామంటారు. ఇంకా తమాషా వాళ్ళకి ఎంత బుద్ధి ఉన్నదో. ఆ రాహుల్ గాంధీకి ఎద్దు ఎరకనా, వ్యవసాయం ఎరకనా, ఏదైనా దున్నినరా పొలము. ఈరోజు వాళ్ళు ఏమంటారంటే 3 గంటలు సరిపోతాడు కరెంటు. 3 గంటలకు వారుతుందా పొలం? ఒక మడి కూడా తడుతుందా? 3 గంటలు వారు. 3 గంటలు వారాలంటే 10 HP మోటార్ పెట్టుకోనట్టు. ఎవడన్నా రైతు 10 HP మోటార్ పెట్టుకుంటాడా? మనం పెట్టుకునేది ఎంత? 3 HP 5 HP అంతే కదా. ఇప్పుడు 10 HP వాడు కొనియాలి, ఈ కాంగ్రెస్ వాడు కొనిస్తాడా?